নরনারীর লাগিয়া শিক্ষা করা ফরজ। অউ যুদি আপনার মেয়ে আপনার সবাই মক্তবো কোরআন শরীফ তিলাওয়াত শিখিলায়, আমার মা বইন অকল, আপনার ফুড়িয়ে আপনারে গোসল করাইয়া হিতানো লইয়া বইবো কোরআন শরীফ, আর রুয়াল দি আপনার কোরআন শরীফ আপনার রুয়ালর উপরে থইবো, আর বার করবার কইবো, "আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম, ইয়াসিন, ওয়াল কুরআনিল হাকিম, ইন্নাকা লামিনাল মুরসালিন, আলা সিরাতিম মুস্তাকিম।" মা বইন অকল, এই ফুড়িয়ে তুমার হিতানো বইয়া আপনার কোরআন শরীফ তেলাওয়াত করবো, আর চকুর পানি ছাড়বো, আর আত তুলবো আর কইবো, "রব্বির হামহুমা কামা রব্বায়ানি সগীরা।" নবীজি ফরমাইন, মা বইন অকল, যুদি মাই বাজির কবরর মধ্যে দুজখর আগুন ধরিলায়, বিশ্বর মধ্যে আপনার যত পানি আছে, সারা পানি দিয়া মা বইন অকল কবরর আগুন নিবাইতা পারতায় নায়। উদাহরণ দিলে বুঝবা, যেমন আপনার আগুনর মধ্যে কেরেস ফালাইলে পাওয়ারটা বাড়বো না কমবো? বাড়বো না নি? পেট্রোল ফালাইলে পাওয়ার বাড়বো না কমবো? বাড়বো। অলা মা বইন অকল, মা কিংবা বাবা মারা গেছইন, যেই সময় মাই বাজির কবরর মধ্যে আপনার দুজখর যুদি আগুন ধরিলায়, আল্লায় মাফ করউক্কা, বিশ্বর যত পানি আছে ভাই অকল, সারা পানি নিয়া যুদি আপনার মার কবরর মধ্যে ফালানি অয়, আপনার কবরর আগুন নিভতো নায়, আগুন খালি দামদামাইয়া বাড়বো, নাউজুবিল্লাহ। দুনিয়ার পানি আপনার দুজখর আগুনিত ফালানির বাদে পাওয়ারটা বাড়িবো, নিভতো নায়। এখন কিতা দি নিবাইতা? বিলে ফিরিস্তারে টেকা 10,000 ঘুষ দিলাইমু, তাইলে আসামি ধরলে থানাত কইন না নি, টেকা, স্যার, আপনার টেকা দিলাইমু বা, হে, আপনে মারামারি করবা না, বিয়ানে চালান দিলাইবায়। অলা ফিরিস্তা ঘুষ মানবা? ইতা কুনু ঘুষ মানতা না। মা বইন অকল, নবীজি ফরমাইছইন, যুদি আপনার এক মেয়ে আপনে তিলাওয়াত করনেওয়ালা থইয়া যাও, কিংবা আপনার ছেলেরে সবাই মক্তবো আপনার কোরআন শরীফ তিলাওয়াত শিখাইয়া গেছো, আপনার ছেলে ফজরর নমাজ পড়িয়া যেই সময় মাই কিংবা বাবার কবরর পারো উবাইয়া, ফুড়িয়ে যেই সময় ফজরর নমাজ পড়িয়া, যেই সময় নমাজর চাটিত বইয়া কইবো, "আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম, আলিফ লাম মিম, যালিকাল কিতাবু লা রাইবা ফি, হুদাল লিল মুত্তাকিন।" মা বইন অকল, যেই সময় আপনার মেয়ে ফজরর নমাজ পড়িয়া আপনার নমাজর চাটিত বইয়া আপনার সূরা আলিফ লাম তিলাওয়াত শুরু করবো, আর তিলাওয়াত করি আত তুলিয়া কইবো, "আল্লাহ, আমার মাইরে তুমার আওলা করিলাইছে রে মনিব, আল্লাহ, আমার মাইজিরে মাফ করিয়া দেও।" নবীজি ফরমাইন, মা বইন অকল, যেমনে আপনার ফুড়ি এক ফোঁটা চকুর পানি ফালাইবো, মাইর কবরো আগুন থাকলে আগুন জরাতে নিবি যাইবোগি। সুবহানাল্লাহ। অলা বাবার কবরো আগুন ধরিলাইছে। আমার বুজুর্গ অকল আর ভাই অকল, যেই সময় আপনার ফুয়া শুক্রবার কর দিন জুম্মার নমাজ পড়িয়া যাইবা, কিংবা আপনার ফজরর নমাজ পড়ি গিয়া, যেই সময় ফুয়া কবরর পারো উবাইয়া আপনার সূরা ইয়াসিন শরীফ তিলাওয়াত করিয়া কিংবা সূরা আলিফ লাম তিলাওয়াত করিয়া আত তুলিয়া যেই সময় চকুর পানি ছাড়বা, অউ কথা কইবা, "আল্লাহ, আল্লাহ, আমার বাজানরে তুমার আওলা করিলাইছি, আল্লাহ, আমার বাজিরে তুমার আওলা করিলাইছি। আয় আল্লাহ, আপনে মাফ করি দেও, আল্লাহ, আমার বাজানরে মাফ করি দেও, আল্লাহ, আমার বাজানরে মাফ করি দেও, আল্লাহ, আমার বাজান কুনু গাঁটর মধ্যে আটকি গেলে, আল্লাহ, আপনার দয়ার মায়া দি আপনে ছাড়ি দেও।" অউ কথা কইয়া যেই সময় ফুয়া সূরা আলিফ লাম পড়িয়া কিংবা ইয়াসিন পড়িয়া এক ফোঁটা চকুর পানি ফালাইবো, বাজানর কবরো আগুন থাকলে লগে লগে আগুন জরাতে নিবি যাইবোগি। সুবহানাল্লাহ। এর লাগি শুক্রবার কর দিন একটা কথা মনো অইছে, আমার বুজুর্গ অকল, প্রত্যেক দিন গিয়া কবরস্থানো জিয়ারত করিও। আর যুদি ডেইলি যাইতা পারো না, কমার কম আপনার শুক্রবারেও বালা জুম্মার নমাজ পড়িয়া মাই কিংবা বাজির কবরর পারো উবাইয়া গিয়া জিয়ারত করিও। যেলা বউত বড় অলি আল্লাহ যাইতরা কবরস্থানর ধারে দিয়া, শুক্রবার কর দিন আসরর নমাজ পড়িয়া কবরস্থানর ধারে দিয়া যাইতরা। দেখইন একজন মুরব্বি সাব খালি কবরর মধ্যে, কবরর পারো বই রইছইন, আর বেজার খালি কান্দিতরা। আর সামনে এখান প্লেট দেওয়া, এই প্লেট ইখান খালি, আর বাদ বাকি মইয়ত অকলর সামনে অলা সুন্দর সুন্দর প্লেট দেওয়া, আর প্লেটর মধ্যে আপেল দেওয়া, আঙ্গুর দেওয়া, সারা খাইতরা আর খুশি করতরা, ফুর্তি করতরা, সুবহানাল্লাহ। লগে লগে সেই অলি আল্লায় দেখিয়া কইলা, "মুরব্বি সাব, আপনার প্লেট খানতা খালি, আর অত বেজার অইয়া কিতার লাগি আপনে কান্দরায়?" অউ সময় সেই মুরব্বি উঠা কইলো, "ওলি আল্লাহ, আমি আমার আওলাদ জমিনো থইয়া আইছলাম, ইতা একটাতায় আমার খবর লইন না। আইজ জুম্মার দিন গেছে, একটাতা জিয়ারতো আইছইন না। অউ যে সারা মইয়ত অকলর সামনে দেখরা ওলি আল্লাহ প্লেট, আর প্লেটর মধ্যে আপেল আঙ্গুর দেওয়াও, তারার অলি আওলাদ জমিনো থইয়া আইছলাম, এরা আইজ জুম্মার নমাজ পড়িয়া আইয়া জিয়ারত করিয়া গেছইন। জিয়ারত করার লগে লগে ফেরেশতায় বেহেস্ত থাকি আনি আপেল আঙ্গুর তারার প্লেটো দিছইন। আর আমার ইগুন্তে আমার খবর লইছইন না ওলি আল্লাহ, এরলাগি আমার জানে কর আপেল খাইতাম, আঙ্গুর খাইতাম, আমার ইতা খবর লইন না, এরলাগি বেহেস্তর ফেরেশতায় আমার প্লেট খান খালি, এই বেহেস্তর ফেরেশতায় আমার প্লেটো আপেল আঙ্গুর দেইন না। ওলি আল্লাহ, আমার আওলাদগুনতারে গিয়া কইও, আমার লগে কবরর পারো উবাইয়া জিয়ারত করতা, তিলাওয়াত করতা, দোয়া করতা।" সুবহানাল্লাহ। বউত ভাইয়াইন আছইন, মার খবরও চিনইন না। ইলা আছইন না নি? মার খবর চিনইন না, বাপর খবর চিনইন না। আমার এক মুরিদ এক বেটা, হুজুর কইলা, "হুজুর, চলউক্কা, আপনারে লইয়া যাইতাম আমার মা বাপর জিয়ারতো।" জিয়ারতো যাওয়ার বাদে কইলাম, "রে বা, তুমার বাপর খবর কুনখান?" কয়, "হুজুর, ফাউরিলাইছি।" "মার খবর কুনখান?" কয়, "হুজুর, ফাউরিলাইছি।" কইলাম, "তুমার যেন আগর পরিবার যাইন মারা গেছইন, যান জনাজা আমি পড়াইছলাম, এন খবর কুনখান?" "হুজুর, অউখান, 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 অউখান।" বউর খবর চিনে, মার খবর চিনে না। ইলা আছইন নি না আছইন না? আমার বুজুর্গ অকল আর ভাই অকল, এরলাগি জুমার দিন, কমার কম শুক্রবারকুর দিন আমরার কবরস্থানো গিয়া মইয়ত অকলর লাগি জিয়ারত করতাম। নবীজি ফরমাইছইন, মা বইন অকল, যেলা পানিত বুড্ডা মানষে বুড়ার বাদে উপরেদি আত বাড়ায়, তারে নি কুনু মানষে টান মারিয়া ধরে, অলা বিলে কবরবাসী মইয়ত অকলে জিন্দার আতেদি চাইতে থাকইন। সুবহানাল্লাহ। যাই হোক, মা বইন অকল, যুদি এক ফুড়িরে কোরআন শিক্ষা দিয়া যাও, ইগে কুনুদিন মার নাফরমানি করতো নায়, ইগে কুনুদিন হড়ির নাফরমানি করতো নায়। এই কোরআন পড়নেওয়ালা বেটিয়ে কুনুদিন স্বামীর নাফরমানি করতো নায়। নবীজনে কইছইন, মা বইন অকল, এই বেটিন্তর বেহেস্ত অইয়া থাকলো স্বামীর পার তলে। সুবহানাল্লাহ। আমার বুজুর্গ অকল, যে বেটায় কোরআন পড়নেওয়ালা বেটি জমিনো পাইলাইছো, নবীজি ফরমাইছইন, ভাই অকল, দুনিয়াত জন্নত পাইলাইছো। এই বেটিনে ফজরর নমাজ পড়িয়া, আমার মা বইন অকল, আমার ভাইয়াইন অকল, এই বেটি যে সময় ফজরর আজান অইবো, কোরআন ইখান আল্লার নূর, আল্লার বান্দি যে সময় ফজরর আজান অইবো, এই বেটিনও আপনার ঘুমো থাকতো নায়, উঠিয়া আপনার ফজরর নমাজ পড়িয়া এই বেটি আপনার তেলাওয়াত করবো, আর তেলাওয়াত করি আপনার চা বানাইবো। আমার বুজুর্গ অকল, এরলাগি তো নবীজি ফরমাইছইন, যে বেটায় নমাজি বেটি পাইলাইছো, আল্লাওয়ালা বেটি পাইলাইছো, আমার বুজুর্গ অকল, দুনিয়াত জন্নত পাইলাইছো। সুবহানাল্লাহ। এরলাগি তো নবীজি ফরমাইছইন, যুদি আপনার তিলাওয়াত করনেওয়ালা ফুড়ি থইয়া যাও, মাই কিংবা বাজি চরকাত লাগি যার, লাগি গেছে। আমার বুজুর্গ অকল আর ভাই অকল, বিশ্বর যত মাস্টর অকল আছইন, যত স্কুলর ছাত্র আছইন, বিলে ফালা বা ইতা তো বেজান, কোরআন খতম করাইলাম, এই খতমে ইন্ন পড়াইলাম, ইতা হুনতে হুনতে আর করাইতে করাইতে বুড়া লাগি গেছে গিয়া। এখন স্কুল থাকি কওগু ছাত্র লইয়া আই, আর স্কুলর হেডমাস্টররেও লইয়া আই, আর তাইন হিতানো বইয়া অউ ছাত্রগুন লইয়া একটা কবিতা জপউক্কা, যেন আমার মা চরকাত থাকি নাজাত পাইতা, বা আমার বাপে চরকাত থাকি নাজাত পাইতা, আর ইমানর সহিত মউত অইতো। মাস্টর সাব, ইতা মোল্লাইন্তর খতম খাতম ভালা লাগের না, ইতা হুনতে হুনতে বুড়া লাগের, পুন্না অইগেছে গিয়া। অউ আপনে হিতানো বইয়া আপনারা ছাত্রগুন লইয়া আপনে অউ কবিতাদি খতমগু করতা, আমার বাপর ইমানর সহিত মউত অইতো। জনগণ মন অধিনায়ক জয় হে ভারত ভাগ্য বিধাতা। সকালে উঠি আমি মনে মনে বলি, সারাদিন আমি যেন ভালো হয়ে চলি। মালা গো মালা, সবাই মিলি খেলাও, একজন বেটি বইয়া রইছইন তুলা মারি ফালা। অউ অগু ভালা করি জপো, এই আমার বাবার হিতানো বইয়া, আর আমার বাপে চরকাত থাকি নাজাত পাইতা, আর কলিমার সহিত মউত অইতো। অইবো? সারাদিন যুদি আপনার কবিতা জপাও, কিন্তু ইমান নসিব অইতো নায়। এক ছেলে রাখিয়া গেছো কোরআন পড়নেওয়ালা, কিংবা আপনার মেয়ে কোরআন পড়নেওয়ালা, মাই কিংবা বাজান মারা যাবার সময় সরকাত লাগি গেছে গিয়া। আল্লার রসুলে ফরমাইন, যে সময় আপনার মেয়ে ইতানো বইয়া কইবা, "আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম, ইয়াসিন ওয়াল কুরআনিল হাকিম।" মা বইন অকল, যে সময় সূরা ইয়াসিন শরীফ তেলাওয়াত করা শুরু করি দিবায়, আল্লায় ফিরিস্তারে গিয়া কইবা, "ফিরিস্তারে, আমার বন্দি এগু ফুড়ি জমিনো থইয়া আইছে, এগু আপনার কোরআন তেলাওয়াত করনেওয়ালা, আমার বন্দির মউতর সময় সরকাত লাগি গেছে।" ফিরিস্তায় দুজখর লঙ্গর দিয়া মুখর মধ্যে তালা মারি দিছইন। জলদি করি ফিরিস্তা, জলদি করি যাও রে, এগু তার মুখ থাকি দুজখর তালা গুতা খুলিয়া দেও। এ ফিরিস্তা, তুমরা সাক্ষী থাকো, আমার বন্দিরে আমি আল্লায় সরকাতর আযাব থাকি আমি আল্লায় মাফ দিলাইলাম। সুবহানাল্লাহ। ও সবাই মক্তবো যদি আমরার ফুড়িন অগুন্তরে বিয়ানে দিলাই, ইনশাআল্লাহ, ইগুন্তে সবাই মক্তবো তিলাওয়াত শিখিলাইবা। এখন ফুড়িওকে বিয়ানে সবাই মক্তবো শিক্ষা অত গুরুত্ব, ই না আইলে না অইবো, ও ছোট মোটো ফুড়িওকে বুঝবো। ফুড়িন্তর কাম অইলো মালার খেলা। বিয়ান অইলে দেখবা, আপনার যারা ফুড়িন আছইন, আপনার মালা লইবা, আর হো ঘরর পিছে যাইবা, গিয়া আপনার বাটির পাত্তা দিয়া, রিফুজির পাত্তা দিয়া এগুত তরকারি রান্ধিবা। আর আরেক গুত আপনার আরেক মালইত আপনার দুল উল দিয়া আপনার ভাত রান্ধিবা। ও কতল বাদে যাবা, পাত্তাত আপনার লইতরা, আর lock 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 ডাকাইতরা মুখ দিয়া, ওইটা তারা ভাত তরকারি খাইতরা। যেটুকু দেখবা, ইখানো বুড়া লাগি গেছে গি, ও তেনার বাপর লুঙ্গি থাকি আপনার তেনা একটু আনবা। আর মার হরা হাড়ির থাকি আর একটু তেনা আনবা, আনিয়া লিখা গুত তেনা, হাড়ির তেনা দিয়া লিখা গুত বেড়াইয়া হগু বানাইবা কইনা। আর ও লুঙ্গির টুমা অখান, বাপর লুঙ্গির টুমা অখান, আরেক লিখাত বেড়াইয়া হগু বানাইবা দামান। ও একগু দি আরেকগুর লগে বিয়া দিবা। যেটুকু দেখবা, ইখানো বুড়া লাগি গেছে, ও উঠে কইবা, "খাড়ুম দাড়ুম শেষ।" অকলাইন অইলো গি ফুড়িন্তর দিন ধর্ম। হি সবাই মক্তবো শিক্ষা অত গুরুত্ব ইখান বুঝতো নায়। এর লাগি তো মা বইন অকল, যে সময় মসজিদো আজান অইগেলো, অউ সময় বইন তুমি ঘুম থাকি ফাল মারি উঠি যাওগি। আর যদি গোসলর জরুরত থাকে, ও বইন তুমি গরম পানি করিয়া গোসলর জরুরত খান্তা ফজর আজান অওয়ার লগে লগে আদায় করিলাও। মা বইন অকল, গোসলর ফরজ আদায় করিয়া ফজরর নমাজ খান তুমি পড়িলাও, আমার পর্দানশীন মা বইন অকল। এর বাদে ফুড়িরে ঘুম থাকি তুলো, কও মাই গো, ও মাই, ফজর আজান অইগেছে, মাই তুমি উঠি যাও গিয়া। এখন 6টা বাজি যার, ও ফুড়ি 6টার সময় বেইল উঠি যায়। মা তুমি সবাই মক্তবো যাইতায়, মাই তুমি জলদি করি উঠো। আমার মা বইন অকল, এই মেয়েরে ঘুম থাকি তুলো, তুলিয়া গুতার মাথা গুতা আছড়িয়া মুখ কান্তা ধইয়া, অগরে সুন্দর করি বুরকার কল্লা উড়াইয়া, মা বইন অকল মোতালা পেন্ট গুন্তা বদলাইয়া, অগরে মক্তবো পাঠাইয়া দেও। আমার মা বইন অকল, কুরআন ইখান আল্লার নূর, ইখান মোতালা জাগাত মা বইন অকল আল্লার নূর হামাইতো না, নাউজুবিল্লাহ। এখন ইটা অইগেছে উল্টা। আমরা ইটা যে সময় স্কুলো যাইন রে বাবা, একবারে ঠেলাআলার ফুড়িও দেখবা মনো অয় এক ম্যাজিস্ট্রেটর ফুড়ি মনো অয়, না নি? স্কুলো যাইতে দেখি ও সুন্দর অইয়া আপনার পিঠি বা ও বান্ডা বেগে গুয়া। সুন্দর অইয়া যাইতরা আপনার স্কুলো। আর মসজিদো যেতুকু আইন, হায় রে হায়, একবারে বেঘরো থাকইন। ফারা বালিশো হুতিছলি, মাথাত রইছে রুই। আর রাইত পেন্টো মুতিছলি, মুতলা পেন্টো রইছে, মুতর গন্ধ। যেমনে বারিন্দাত মুতলা পেন্ট লইয়া আইয়া হামাইছে, পইলাউ রহমতর ফিরিস্তা ভাগি গেছে। আর তুড়া বাদে যেমনে আপনার গ্যাস ছাড়ছে, সিলিন্ডার লিক অইছে, শয়তানে কইছে রে, "আমিও বইতাম পারতাম না", শয়তানও উঠিয়া দিছে দৌড় ফুবে দিয়া। আর ইমাম সাবে ধরছইন মুখো টিপা মারি, এখন ইমাম হরলে তো কিলাকিলি শুরু অইবো না নি? দুপক্ষে যেগু চলে হগুর নাম কিলাকিলি। এর লাগি আমার মা বইন অকল, যে শিক্ষার বিনিময়ে দুনিয়াতো সম্মান পাইতায়, আখেরাতো সম্মান পাইতায়, আইজ এই শিক্ষার গুরুত্ব নাই। আইজ বিয়ানে হুরুতা যে সময় মক্তবো আইন, এরে দেখবা নাকেদি ফেনস বাইয়া পড়ের, আর স্কুলো যাইতে সময় দেখা যায় এক প্রফেসরর ফুড়ি, নাউজুবিল্লাহ। আইজ অলা মুসলমানর প্রায় সময় সুগরাইনও দেখা যায়, আপনার মসজিদো আইতে সময় আপনার হউ ফারা প্যান্ট ফিন্নো, মুতালা প্যান্ট, দাঁতর হিটিয়ে তিন হুরকির পানি লাল অই যাইবো, নাউজুবিল্লাহ। দাঁত মানজিছে না, মুখো গন্ধ। আমার মা বইন অকল, অলা আপনারার লাগি ফরজ অইলো, যেই সময় বিয়ান অইগেলোগি, আমার বুজুর্গ অকল আর ভাই অকল, বাপর লাগিও ফরজ অইলো, আপনার ফজরর নামাজ পড়িয়া আপনার বিবিরে কও, হুরুতা গুতারে চালাই দেও না, মাইজলা গুতারে চালাও, অগু মসজিদো যাইতো, মসজিদো যাওয়ার সময় অইগেছে গিয়া। অগুতারে যদি নমাজি বানাইয়া থইয়া যাও, আপনার বাপর সদকাত লাগি গেছে। আপনার ফুয়ায় যে সময় ইতানো বইয়া আপনার সূরা ইয়াসিন শরীফ পড়িবো, নবীজি ফরমাইছইন, ভাই অকল, বাপর সদকাত থাকলে লগে লগে আল্লায় ফিরিস্তারে কইবা, ফিরিস্তারে, এ ফিরিস্তা, তুমরা সাক্ষী থাকো, আমার ফলনা বন্দায় একটা আওলাদ আপনার জমিনো রাখি আইছে, আর বাচ্চা অইগিয়া ইতানো বইয়া আপনার কোরআন শরীফ তেলাওয়াত শুরু করি দিছে। ফিরিস্তা, তুমি যেন সাক্ষী থাকো, আমি আমার বন্দার আউয়াল একে যতই গুনাহ আছলো, আমি আল্লায় মাফ দিলাইলাম। ফিরিস্তা অকল, শুধু তাও নায়, আমি আল্লায় আমার বন্দারে আমি সদকাতর আযাব থাকি নাজাত দিলাইলাম। সুবহানাল্লাহ। এরলাগি আমার বুজুর্গ অকল, সবর গেছে অনুরোধ, কে আপনারা বাইচ্চাইন অগুন্তরে, ফুয়াইন অগুন্তরে আপনারা মসজিদো সুন্দর করি দিবা। একদিন পড়া যদি বন্ধ অয়, একদিন মক্তব বন্ধ অইলে 40 দিনকর পড়ার বরকত কমি যায়। 40 দিনকর পড়ার বরকত কমি যায়। আর হুরুতা যদি আপনার রেগুলার আপনার মসজিদো আইন না, ইগিয়ে আপনার পড়া পারতো নায়। ইগিয়ে আপনার পড়া পারতো নায়। আর যে হুরুতা আপনার রেগুলার মক্তবো আয়, যে সময় মেসাবে আপনার ডাক দিবা, "এই, আইও রে বা, পড়া লইলাইতাম", ইগিয়ে আপনার মুখ লুকাইবো নি? মেসাবে ডাক দিতেউ সামনে আইবো। কিওর লাগি? ইগিয়ে তো মন দি আপনার পড়িছে, হে তার পড়া হিকিলাইছে। আর যেগু 3 দিনে একদিন আইছে, আইয়া এগুর করেদি বস্তার গাইড দের, হিগুর উন্নার গাইড দের, হিগুর তকি আপনার প্যান্টো যাবো হারার, হি পড়ার সময় জবাই দিছে আপনার অতা করিয়া, এখন মেসাবে ডাক দিছইন, "আও পড়া লইতাম", মুখ লুকার। আর মুখ লুকাইয়া পারবো? মেসাব কানো বওয়াত? মুঠিত। এরলাগি আমার বুজুর্গ অকল আর ভাই অকল, এই বাইচ্চারে ডেইলি সবাই মক্তবো পাঠাও। যে বাইচ্চার শিক্ষার বিনিময়ে মাইয়ে কাইল কিয়ামতর দিন হাশরর মাঠো সালাম পাইতায়। আমার বুজুর্গ অকল আর ভাই অকল, কোরআন পড়নেওয়ালার মারে, কোরআন পড়নেওয়ালার বাপরে হাশরর মাঠো নু আল্লায় সালাম দিবা, সুবহানাল্লাহ। শুধু তাও নায়, এখান সোনার চেয়ার দেওয়া অইবো কোরআন পড়নেওয়ালার মারে, আর এখান সোনার চেয়ার দেওয়া অইবো কোরআন পড়নেওয়ালার বাপরে। শুধু তাও নায়, একটা নূরর টুপি দেওয়া অইবো কোরআন পড়নেওয়ালার মায়ের মাথাত, আর একটা নূরর টুপি দেওয়া অইবো আপনার কোরআন পড়নেওয়ালার বাবার মাথাত। সুবহানাল্লাহ। আমার বুজুর্গ অকল, এর বাদে আল্লায় তান কুদরতর হাত দিয়া আপনার মুলাকাত করবা। আর কইবা, "ফলনা বন্দা কিবা বন্দে, অত চেষ্টা মেহনত করিয়া বাইচ্চাগুতারে আপনার জমিনো কোরআন শিক্ষা দিছলায়, এর বদলা নু কিচ্ছু আমি আল্লায় জমিনো দিতাম পারছি না। আইজ আমি আল্লায় তুমাতান এর বদলা দিয়ার, তুমাতান আগর পিছর যতই গুনা আছলো, ইতা সারা গুনার আমি আল্লায় মাফ দিলাইলাম। আর এখন তুমাতান লাগি বেহেস্তর দরজা আটোখান খুলিয়া দেওয়াও, যেখান তুমাতান ভালা লাগে, অউ ঘরো গিয়া তুমিতাইন হামাও।" সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল, অতা বাইচ্চাইন্তরে আপনারা সবাই মক্তবর মধ্যে আপনারা শিক্ষা দেউক্কা, সবাই মক্তবর শিক্ষা দেউক্কা, আর বেতন ইগুন সদকা জারিয়া। হুরুতা থাকলেও বেতন দিতায়, না থাকলেও দিতায়। ইলা তো প্রায় সমাজো বেমার পাওয়া যায়, বিলে আমার হুরুতা নাই বা, আমি 100 না 50 টেকা দিমু, হুরুতা লা দেউক্কা 100। এরে কাইল তুমার হুরুতা থাকবা, হি বেটার হুরুতা থাকতা নায়। এর লাগি আমার বুজুর্গ অকল, কিতাবআলায় কইতা, "কামা তাদিনু তুদানা", ঋণদার। বুঝছইন না নি? আগর জল হাসনা, খরর জল ফসনা। আমার বুজুর্গ অকল, ইগু ঋণদার করিয়া যারায় তুমি, আইজ তুমার হুরুতা নাই, তুমি 50 টেকা দেরায়, করা হিবাড়ি বেটার হুরুতা আছে, হে 100 দেউক। কাইল তার বাড়িত হুরুতা থাকতো নায়, তুমার বাড়িত হুরুতা থাকবা। হি বেটায় নু কইবো, "আগে আমি দিছি 100 টেকা, এখন আমার বাড়িত হুরুতা নাই, আমিও 100 দিয়ার না 50 দিয়ার।" এর লাগি আমার বুজুর্গ অকল, এই যেন মসজিদর যেগুন আমরা ইমাম অকলরে হাদিয়া দিয়ার, বারঘাটে হুজুরে কইতা, আব্দুর রাজ্জাক সাব মরহুম রহমতুল্লাহ আলাইহি কইতা, "রে বাবা অকল, আটিতে বেজান মেসাব অকল পাইবায় রে, কিন্তু উপযুক্ত মক্তবো বওয়াইয়া পড়ারা মেসাব পাওয়া যায় না, এখনো অভাব রইছে।" অউ কথা কইয়া বারঘাটে কইছলা, ই যেন মসজিদর ইমাম অকলরে যেগুন পয়সা দেও রে বাবা অকল, ইগুন বেতন কইয়া দিও না, হাদিয়া কইয়া দিও। বেতন কইলে কমার কম 10,000 দিয়া কইও, অউ অগুন আপনারে বেতন দিলাম। এর লাগি আমার বুজুর্গ অকল, ভাই অকল, এই মসজিদর ইমাম অকলরে যেগুন হাদিয়া দিতরা, অগুনতা আপনারা প্রত্যেক মাসে মাসে ক্লিয়ার করি দিবা, আর যত পারইন বাড়াইয়া দিবার লাগি চেষ্টা করবা। ই আইজ আমার বুজুর্গ অকল আর ভাই অকল, মসজিদর ইমাম অকলে 4000, 3500, 5000 টেকা ইমামতি করতরা নি না করতরা না? এর বাদে আপনার হউ মাস্টরেও যেলা তান বউরে কাপড় দিতরা, হাফিজ সাবে অলা দিতরা, মুলবিও অলা দিতরা। বলে, "জি না হুজুর, ইতা রাইত অইলে ইমামতি করইন, দিন অইলে আপনার ইমামতি করইন, আর রাইত অইলে আপনার খন্তি লইয়া ডাকাতিত বারইন।" ইলা একটা রিপোর্ট আপনারার রউয়ার পার আছে? আমার বুজুর্গ অকল আর ভাই অকল, বলে, "জি না, ইতাও নায়, ইতা দিন অইলে ইমামতি করইন, আর গুয়ার সিজন অইলে রাইত অইলে গুয়া চুরি করইন।" এক একটা মুল্লাইন পাইছলা নি গুয়া গাছো? আমার বুজুর্গ অকল আর ভাই অকল, অউ যেন আয়েশা সিদ্দিকায় নবীজিরে কইছলা, "ইয়া রাসূলুল্লাহ, থুড়া দোয়াখান করিয়া যাউক্কা, যেগুন্তে দিনর খেজমত করবা, অগুন্তরে আল্লায় বেশ করি ধন সামান দিতা।" ইতা আমরার মা বইন অকল নায়। আমরা ইতা তো খালি তুতাত লিপস্টিক লাগাইতাম, আর চুন দিয়া আর পান দিয়া সাদা দিয়া তুতা লাল করি গুয়া খাইতা, তারা খালি অখানউ জানইন। কিন্তু আয়েশা সিদ্দিকা নবীজিরে আপনার কুটি কুটি মাসলা জিকার করতা, নবীজির থাকি মাসলা মাসাইল আপনার জানতা। ই নবীজিরে কইলা, আয়েশা সিদ্দিকা কইলা, "ইয়া রাসূলুল্লাহ, এখন ধন সামানর দরকার আছে, আপনে তো দুনিয়াই বান্দি আইছইন না, একদিন তো আপনে জমিনো থাকতা না, তে দোয়াখান করিয়া যাউক্কা, যেরা দিনর খেজমত করবা, এরারে আল্লায় বেশ করি ধন সামান দিতা।" আয়েশা সিদ্দিকার ই কথা হুনিয়া নবীজিয়ে আত তুলিলা আর কইলা, "আয় আল্লাহ, আল্লাহ, আমার যে উম্মতে দিনর খেজমতখান করবা, আল্লাহ, আমার যেগুন্তে দিনর খেজমত করবা, আল্লাহ,